సీఎం పర్యటన ట్రయల్ రన్ ప్రయాణికులకు తలనొప్పిగా మారిన ట్రాఫిక్ జామ్. ఒంటిమిట్ట శ్రీ కోదండరామస్వామి కళ్యాణోత్సవానికి సీఎం చంద్రబాబు నాయుడు రానున్న నేపథ్యంలో కడప జిల్లాలో భద్రత ఏర్పాట్లను పరిశీలించేందుకు అధికారులు చేపట్టిన ట్రయల్ రన్ ప్రయాణికులకు మాత్రం అనుకోని ఇబ్బందులు తెచ్చిపెట్టింది. తిరుపతి నుంచి కడపకు వచ్చే ప్రధాన రహదారిపై ట్రయల్ రన్ పేరుతో 3 గంటల పాటు వాహనాలను నిలిపివేయడంతో పెద్ద ఎత్తున వాహనాలు నిలిచిపోయాయి. ప్రయాణికులకు తీవ్ర అసౌకర్యానికి గురయ్యారు. మమ్మల్ని అడగద్దు, వాళ్ళు చెట్లు చూసి పంపిస్తామయ్యా. వాళ్ళు పంపండి, ఇక్కడ పనులు అంటే పంపిస్తాం తమ్ముడు. కాదు, ఇక్కడ పనులు పంపండి పంపిస్తాము. అట్టగా తమ్ముడు, వాళ్ళు పంపండి అంటే పంపిస్తాం తమ్ముడు.